게임 시작. 나는 조현병 환자다. 흐릿한 환각과 한창 잊은 일상이다. 하지만 요즘 그 환각이 점점 길어지고 있다. 경계엔 떨어졌고 나는 점점 그 안에 갇혀가는 기분이다. 이건 좁아. 정말 치료라면 따르릉 증세는 해보세요. 점차 호전되고 있습니다. 앞으로 8일만 더 치료를 받으시면 정상적인 생활로 복귀하실 수 있을 것 같아요. 유후. 다만 집 안에서도 낯선 사람들의 모습이 보인다면 이는 환각 증상이 악화된 신호일 수 있습니다. 그런 경우에는 즉시 처방된 약을 복용하시거나 조용히 방에서 마음을 진정시키는 것이 도움이 될 것입니다. 완전한 회복을 위해 조금만 더 힘내주세요. 예썰! 지금은 조용하다. 목소리도 그림자도 없다. 이런 때라면 문을 열어도 괜찮겠지? 안돼. 그럴 때일수록 조심해야지. 한강이 사라지거나 원래대로 돌아오면 안전하니 문을 열 것. 한강이 사라지지 않고 보이면 약을 먹을 것. 이게 뭐냐? 방문자들. 제일 왼쪽에 누가 부엉하네. 방금 뚝뚝뚝뚝 했어. 이거 환각. 봐봐. 한총임. 환각에 시달리고 있어. 보통의 경우 다만 다음과 같은 환각을 주기에 사라지지 않거나 날 쫓아오는 것. 맞다면 기절. 방문자에게 약을 받아. 지금 방문자니까 받아야 되나? 뭐야 이게 내 방이었어? 잠깐만. 주방. 에? 여기서 똑똑거리지 않았나? 어디 있니? 누가 똑똑거렸니? 아 저쪽인가? 오 집이 왜 이래? 이 부적은 한국집 특인가? 오 씨발 깜짝아. 감사합니다. 바로 데이트? 누가 속삭여요? 인형 많잖아 여기. 야 이거 베개임? 문 꼭 열어야 돼? 싫은데. 왜 다 눈을 감고 있디야? 얘 나갑니다. 나가. 저 볼 수 있는 건 알지? 약 먹었다. 갑자기 약을 먹어. 뭐 다시 데이원이야? 약 먹기가 있길래 약을 먹었는디? 글을 왜? 읽었잖아. 저럴 때 먹으라고. 글을 읽고 이해를 다 읽지 말고. 보입니다. 경기도의 한 산속 별장에서 심각하게 훼손된 시신이 발견되었습니다. 피해자들은 모두 외형적으로 심각한 손상을 입은 상태였으며 경찰은 추가적인 실종자가 생존해 있을 가능성을 염두에 두고 수색 작업을 진행 중입니다. AI인가? 특히 별장에서 다수의 의료 도구가 발견된 점으로 미루어 보아 용의자가 현직 의사의 가능성에 무게를 두고 수사를 확대하고 있습니다. 왼쪽에 추가 사진 봐라. 정보는 확인되는 대로 신속히 보도하겠습니다. 본인 아니면 나야? 본인 가족이 아니? 진짜. 저 볼 수 있다. 뭘 봐? 문 구멍 저 뭐라 하네. 이거? 씨발 깜짝아! 씨발 개극해. 문 더러워. 안 열어줘도 되나? 혹시? 잠깐 남자임? 뭐 나 왜 이렇게 작아? 됐다. 그냥
바로 자동으로 착 붙어버리는데? 내가 안 비춰요. 좀 저거나 사라지지만은 괜찮댔잖아. 저 사라지지 혼자요? 않는 거 아님? 저 제 오른쪽이 지금 나온 애 아니야? 제 왼쪽이 아. 붕어고. 얘가? 어. 빨갛나? 아, 빨갛긴 해. 근데 저기 있으면 열어도 되는 거 아닌가? 여자야? 씨, 웃는 표정 봐. 씨, 개띠껍게 생겼노. 한창 들리기도 전에 나가버리기. 오, CCTV. 붕어다 붕어. 돌아. 약 먹어야 되지 않니? 깜짝아. 뭔가 약간 변형된 이상현상 게임. 나 진짜 소리 질렀어 방금. 나 진짜 너무 깜짝 놀랐어. 이거 이상현상 게임이었지. 그래서- 그래 바뀌었는데? 종이. 어? 뭐가 바뀌어? 너무 가까이 가지 말. 그래 너무 가까이 있긴 했어 여기에서. 나 진짜 깜짝 놀랐네. 아니 내가 처음에 약 먹은 것도 이상현상 게임인지 몰라가지고 약을 먹었단 말이야. 까먹고 있었다. 이 아저씨는 열어도 되는 거 아닌가? 그 그림에도 있긴 했으니까. 그러니까. 잠깐만. 이거 안 사라지는데? 닫고 다시 열어봐라. 안 사라지는데요? 가까이 가면 어떻게 돼? 너무 가까이 가지 말랬어. 가까이 가면 어떻게 돼? 가까이 가지 말랬다니까? 그러니까 맞다면 기절함. 맞닿으면 기절해. 기절하면 어떻게 돼? 그럼 다시 해야 돼. 이 무서운 걸. 너무 무냐? 나 약 먹을래. 너가 뭘 알아? 오. 나 이제 나가는 게 너무 무서워. 어디서 뭐가 튀어나올까? 그러니까. 슉, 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 슉. 문은 안 두들긴데? 그러게. 두드린다. 이 아줌마는 괜찮은 아줌마인데 혹시 모르니까 슉. 원래 쓰레기가 여기 쓴다? 두드리다 말아서 놀랬는데. 열어도 될 것 같긴 한데. 쾅쾅쾅. 씨발 깜짝. 꺼져요 씨발. 오케이 다들 다 확인했고. 왜 열면 안 됐는데? 아니 이 아줌마 맞잖아요. 아니 맞잖아. 이 아줌마 맞았는데. 아니 18?
방문자 맞지 않아? 아니 걔 씨발 억울하네. 씨 깜짝아. 안녕 붕어. 아니 뭐 아 얘가 제일 귀엽게 생겼어. 두들긴 한데. 안 두드렸어. 근데 나오는 건 또 그 아줌마네. 그러게. 아까는 근데 두드렸잖아 아줌마. 뭐지? 볼 때만 두들겨서 그런 거 아니? 아 그런가? 안 두들기면 약 먹어야 되나? 두들긴다. 이거 뭐지? 션샤인은 이 아저씨는 열어도 된다. 아니 왜? 나 진짜 알 수 없어. 왜? 아니 아까까지 방문자들 문 두들기면 열어줬잖아요. 약을 받아 놓으라면 이 아저씨 맞잖아. 참. 응? 인형 머리가 떨어졌는데? 지금? 이거는 그럼 약 먹어야 되나? 확인만 해봐라. 이거 아닌지. 근데 이 사람 맞는데 열면은 쳐다보는 것도 그건가? 그런가? 걔 아저씨처럼 생겼어. 근데 인형 머리 떨어졌으니까 약 먹는 게 맞는 것 같은데? 응. 약 먹자. 근데 약을 저렇게 먹는 거? 맞네. 뭔가 이상 현상이 생기면 무조건 비지터가 맞아도 약을 먹어야 되는 것 같아. 오, 저기 추가됐네. 그러게. 약간 스토리 같은 게 있긴 한가 본데. 인형 그러게. 머리로 추가되고. 잘 뒤져보면은 집을 괜찮은 것 같아. 이거 열면은 나올 것 같아. 이 집에 이런 게 왜 있어? 쌀 항아리 아니야? 아까도 이렇게 없는데 그게 있어가지고 약을 먹었어야 됐나 보다. 서양 게임 아니? 사랑아래가 있어? 아니 우리나라 게임인데. 아 그래? 보리를 만난 건 집 앞 바에서였다. 그녀는 그곳에서 노래를 불렀고 아름다운 얼굴과 고운 목소리를 나를 사로잡았다. 나는 그녀와 친해져야 했다. 우리도 아까 그 사진에 있었다. 의사 사진 옆에. 보리? 응. 저 이거 백 사진에 맞네. 보리엔 보리 있고 고무. 어쨌든 이건 이상현상이다. 나 얘가 제일 안 무서워. 뭐지? 뭔가 이상한 소리가 들린 거야. 오, 깨끗한데 변기. 그러게. 욕조는 더러운데. 새로 설치했나 보기. 색깔만 근데 왜 두 개냐 이거 칫솔? 어쨌든 한각중 약 먹기. 볼까? 오케이, 데이 3. 오, 머리 몸이 생겼어. 오, 여기 정도에 맞고 만들어졌다. 얘는 총 왜 그럼 뭘? 4개 만들어야 되나? 8일까지 있네. 이 빨간색 선은 뭐지?
쟤네 어느 순간 막 눈 떠 있는 거 아니야? 오, 깜짝아. 다리 누가 이렇게 우뚝 세워놨냐? 어느 날 그녀는 밤마다 자신을 따라오는 남자가 있다고 털어놓았다. 나 아니야? 스토커일지도 몰라. 우리 집이 바와 가까우니 당분간 거기서 지내. 망설이던 그녀의 눈빛이 이내 수긍으로 바뀌었다. 후후후, 네 꿈을 이루어질 때가 왔어. 꿈을 이뤄줄 때가 뭐야? 그러게. 연예인이 되고 싶은 게 꿈이었잖아. 어? 눈이 개 큰데? 그 그니까. 붕어 친구 눈인가? 걔보다 클지도. 물 내려버리고 싶다. 이번에 누가 찾아왔을까? 아저씨야. 저 아저씨랑 한 번도 상호작용을 안 해봤네. 아저씨 안 받아. 아저씨 사절. 다리까지 다 생겼다. 얘는 완료된 거 아닌가? 그럼 안 돼? 여기를 다 채우면 될 듯. 꺼져 있고. 깜짝아. 여기 하나 머리가 덜그러니 있을까 봐 겁났어. 오, 쫓아온다. 야, 아니 텔레비전이 쫓아오는 건 뭐이? 텔레비전이 어이가 없네. 텔레비전 쫓아오는 거 진짜. 쾅쾅쾅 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 쾅쾅쾅. 피해 무빙. 뭐야? 다시. 아 이거 그냥 밟아도 괜찮네. 어디로 가는지만 보자. 이 방으로 가네. 그러게. 누구 왔는지 한번 볼까? 하이 붕어년. 종이 인형이 또 안 뜨네. 종이 인형이란다. 저거 고관절 인형. 걔 깜짝 놀랐네. 씨. Spanish or English? 꿈일까? 너무 쉽고 하나도 안 무섭고. 나 왜 그 하늘을 보고 일어나냐? 어? 뭐 바뀌었는데요? 근데 금방 사라지면 괜찮은 거였잖아. 맞긴 응. 그럼 약을 안 먹어도 되는 거겠지? 이거 좀 애매하네. 괜찮겠지? 보고 누군지만 보고 열어줘야겠다. 또 너야? 열어줘야 되나 말아야 되나? 여는 게 맞겠지?
사라졌으니까 여는 게 맞다고. 같은데. 맞아. 표정이 약간 하게 생겼어. 8일. 스트데이. 마지막이다. 커튼 돌아왔고. 오케이. 근데 뒤에 병원 커튼 같았다. 괜찮고. 뭐 아무것도 이상 없지? 들어갔으니까. 또 너야? 뭐 열어주네. 귀여워 얘는. 9일 마지막이 아니었던 거야? 나 이제 완전 완치됐나봐. 나중에. 그러게. 커튼도 열어져 있어. 그냥 집으로 나가면 되나? 문도 열려 있다. 너무 어두운데? 계속 켜지네. 센서식이라. 좀 더 일찍 켜줬으면 좋겠어. 세상으로 나갈 때다. 아름다운 세상이야. 되게 외국 같다. 내 뒤통수. 다시 방으로 끌려가는 거. 잠깐만, 안 돼. 안 돼. 밖으로 오케이. 나오셨다고요? 네. 그럴 리가 저는- 없습니다. 혹시 증세가 더 심해지신 거 아닌가요? 약은 계속 드시고 계신 거죠? 조금만 더 기다려주세요. 곧 찾아뵙겠습니다. 다시 그렇구나. 데이원. 뭔가 자연스럽게 진엔딩으로 연결되네. 그러게. 둥 길어 맞은 기억이. 나 맞은 것 같아. 나 진짜 너무 아팠어. 나 진짜 시기쳐 맞았는데. 깜짝아. 씨. 제가 이거 이거는 약 먹어야 되나? 사라진 건가? 뭐 머리 있었던 거니까. 약 먹는 게 맞는 것 같아. 저거 머리 있을 때마다 약 먹었었으니까. 누군지나 한번 볼까요? 귀염둥이네. 이걸로 바뀌어서 청진기로. 청춘기네. 원래 스카프였잖아. 일단 약을 먹읍시다. 근데 약을 너무 털어먹는다니까? 저렇게 먹으면 죽어. 다음날 못 일어날 것 같이 먹어. 머리 포함이 안 되겠구나. 머리가 포함이 안 됐다고? 그러게? 여기 하나 더 생길 것 같았는데? 근데 똑같은 머리긴 했었어, 얘랑. 맞아. 뭔가 다른 머리가 생겨야 될 것 같이 생기긴 했어. 제가 첫 번째 피해자고 두 번째 피해자 머리 이렇게 생기지 않을까? 수밖에 없는 애매하네. 거 진짜. 우리 사진이 왜 있지? 그러게. 고문은 보고. 또 바뀌었네. 스카프. 그러게? 그럼 이거가 그대로 유지돼가지고 약 먹는 게 맞았던 걸까? 그런데 일단 누군지 한번 볼까? 네가 밖에 있다. 약이야!
방송 나도 괜찮았는데. 어. 깜짝아. 아니. 우리 집이 보이네 하고 누가 오길래 설마 하고 뒤를 봤는데 진짜 올 줄을 몰랐어. 나 심장 존나 바운스. 두근데 두근대긴 해요. 이제 저 정도 여는 거나 뭐 감정도 없이 열 수 있어. 그래서 맨날 물 떨어지는 소리 들려. 사라졌어. 이거 약은 먹는 게 아닌 것 같긴 한데. 열면 될까? 그럼 될 것 같은데. 사라졌잖아. 양치컵이었잖아 떨어진 거. 그리고 근데 양치컵 있잖아. 맞지. 오케이. 진짜 너무 갑자기 걔 깜짝 놀래 또. 난 얘가 싫어. 웃는 게 개 마음에 안 들어. 친절하게 약도 주면 못생겨서 싫어. 보리에 대해 더 많이 알아낼 수 있을까? 그녀에게 어떤 일이 있었던 걸까? 절로 가라는 건가? 공간 쪽으로. 나가라고? 난 맨발로 나왔나봐. 너 랜말이긴 했어. 밖에 나갔을 때. 여긴 어디죠? 저기요, 의사 선생님, 누가 좀... 아, 깨어나셨군요. 예상보다 빠르네요. 뭐예요? 왜 묶여있는 거죠? 풀 수 없어요. 당신은 조금 더 특별해질 예정이거든요. 물론 지금도 충분히 아름다우세요. 하지만 그 아래엔 진짜 완벽한 모습이 숨어 있다고 믿습니다. 저 완벽해지고 거울조차 싶지 않아요. 알아보지 못할 만큼 아름다워질 겁니다. 뭐야? 마취라도 해주세요. 피부결을 망치잖아요. 계속 움직이시면 안 예뻐질 수 있어요. 아니 그걸 아시는 분이 마취라도 해주세요. 그렇게 해서 붕어 얼굴 된 거 아니야? 그런가 봐. 볼이랑 붕어랑 닮은 것 같기도 해. 뭐지? 뭐가? 다다다다닥 했는데. 다음은 지난 사건의 후속 보도입니다. 좀 멀리서 봐. 알선산장소에서 불법 의료 시술을 받은 피해자들의 증언이 잇따르고 있습니다. 경찰은 용의자가 여전히 실험 대상을 감금하고 불법 행위를 지속할 가능성이 있다며 피해자들의 진술을 토대로 조속한 검거에 총력을 기울일 것을 약속했습니다. 추가 정보는 확인되는 대로 신속히 보도하겠습니다. 또 나올 거야? 아까 CCTV 화면에서 나왔잖아. 뉴스 화면. 아 맞다. 아 그 테레비가 씨발 PTSD가 와. 무서워요. 오케이. 왜 안 두들겨? 아 깜짝아. 뭐지 이상해. 안 두들기잖아. 약 먹어야 돼. 안 두들기니까 약 먹어. 저 사람은 진짜가 아니야. 아니야.
진짜였나봐. 이게 왜? 왜 다시 1이지? 뭐임? 없어져라. 얍. 아까 그 입에 털 난 사람 그런가 봐. 비슷한 것 같긴 한데. 왜 어? 아직 일어났는데. 뭐가? 씨, 저 새끼 왜 일어나? 제 딸을 보신 적 없어. 이 사람이 우리 아빠인가? 그런가 봐. 쎄? 그러면은 그 피부 엉망인 여자가 볼리 엄마인가? 어? 두 개로 보인다. 이건 약 먹어야지. 와 근데 그럼 한 가족을 완전 망가뜨린 거야? 진짜 나쁜 새끼. 머리. 여기 연속으로 달렸네? 난 이렇게 될 줄 알았는데. 냉장고였고. 탱탱탱 여기. 오 책이다. 고모 선생님? 닥터 고무. 보리를 맡으셨던 고아원의 선생님이신가요? 보리가 지금 많이 아픈 상태입니다. 보리 수첩에 적힌 전화번호가 선생님 뿐이었어요. 보리가 선생님을 많이 찾고 있어요. 많이 의지했었나 봅니다. 혹시 실례가 안 된다면 실례가 안 된다면 뭐? 고무가 원장 선생님이었나 보네. 보리를 맡으셨던 멀어져서 고아원의 끊긴 선생님이신가요? 보리가 지금 많이 아픈 끝난 거 상태입니다. 끝난 건가? 보리 수첩에 적힌 전화번호가 선생님 뿐이었어요. 보리가 선생님을 많이 찾고 있어요. 많이 의지했었나 봅니다. 혹시 실례가 안 된다면 끝난 거네. 실례가 안 된다면 뭐. 어쨌든 이거 약 먹어야 될 것 같은데? 저 사람이 고무 아니야? 그런가 봐. 저 사람이 그 선생님이고 뭔 소리지? 야 씨발 열면은 뭐 튀쳐나오나? 뭐야? 눈이랑 손이랑? 그런 것 같은데. 선샤인. 아까 그 명함 저렴한 수술. 일단 이거 저거 약 냉동 보관해야 되는 거 아닌가? 몸이다. 보리를 뒤쫓던 남자를 붙잡았다. 그는 죄송합니다. 사람을 착각했나 봅니다. 라며 서둘러 자리를 피하려 했다. 이름은 탁구. 오래전에 어린 딸이 유괴된 후 실종됐다고 한다. 아니에요. 보리를 그 딸로 착각했던 모양이다. 그러면 유괴됐다가 고아원으로 간 거야? 보리가 그럼? 뭐 진짜 그건지 아니면 진짜 다른 사람인지 우리랑 아저씨랑. 깜짝이야. 씨. 어쨌든 약 먹긴 해야 돼. 진짜
다 보면은 스토리가 알 것 같긴 하다. 지금 약간 의문들. 아 약간 아까 그 이거 인형 때문에 자꾸 백스텝 하게 돼. 열면은 또 뭔가 있을까 뭐. 맞아, 원래 여기 붙어 있었거든. 다리가 나올 때가 됐는데. 와! 좀 전에 못 나왔는데 잠시만. 이거 너무 AI 그림이다. 그 위기의 도래. 사이비에 빠지다. 오, 없어졌다. 그럼 이거 약은 일단 안 먹어도 될 넘어가야 듯? 그래서 원래 의사하던 사람 아, 그렇게 된 불법 거. 수술을 하게 되는 건가? 아, 그럴 수도 있겠다. 근데 왜 조용하냐? 열어도 되겠지? 없어졌으니까. 텐데. 오케이. 안녕, 보리짱. 하체가 이제 슬슬 나올 때가 됐는데. 뭐 영정호총 아니야? 돼지 소리 나는데? 응? 어디서 나는 거? 응. 닫았다가 열면? 제사. 어우. 헉! 사이비라서 제사 그거 제사를 드려야 됩니다. 그거. 여기 다리 있다. 모발이식은 어때요? 딸도 좋아할 거예요. 모발이식을 머리가 아니라 입에다 해버린겨? 매일 술에 취해 그치. 딸을 구하지 못했다는 죄책감만 남아있는 그에게 내가 말했다. 취해 고개를 떨군 탔고 바람에 흔들리는 머리카락이 마치 내 말을 받아들이는 듯했다. 나는 새어나온 웃음을 참을 수 없었다. 뭐 닭꼬치 머리에 털이 다 일부러. 그니까 모발이식을 해주긴 했네. 입에다가. 오 엉겼다. 완성. 딱 저 순서대로네. 응. 그림에 그려진 순서대로. 응. 하나도? 아 씨발. 약을 어떻게 먹지? 가만히 있는 거 아니? 그런 건가? 약을 좀 먹을게요. 방금 고개 움직여서. 아니 씨발 왜 고개를 꼭 들어서 먹어야 돼? 응? 원래 인형이 이렇게 많았나? 뭐지? 뭔가 자꾸 뭔가 이상한 소리 들리지 않나? 왜? 문 위에 그거 봐봐. 한자 한자. 어디? 아 문 저거 위에 걸려있던 거. 요거? 아니 그거 말고 그거 말고? 그 아 위에. 이거 아하. 왜? 응과 응보다. 이 사람에게 딱 맞는 문 두드려. 잠깐만 이거 확인 좀 할게요. 달라진 거 없잖아 여기. 열어도 될 것 같긴 한데.
혹시 모르는 실수가 있을 수도 있으니께로 일단 바뀐 거 없고 문제 없고 약을 안 먹어도 될 것 같아요. 문 열어. 따끔. 볼이 근데 웃는 거 너무 귀여워. 오케이. 이럴 수가. 이거는 그 의사한테 당한 걸까? 자꾸 제빵 잘할 것 같은 이름. 본인이 누굴까? 의사일까? 의사지 않을까? 그럴 확률이 높긴 하지. 어머. 자꾸지. 깨어나셨군요, 타쿠씨. 지난번에 말씀드린 그 모발이식 수술 아주 기발한 방식이 떠올라서요. 직접 해드리려고 합니다. 딸도 이 모습을 보면 기뻐할 거예요. 이제 곧 당신은 완전히 달라질 겁니다. 달라지긴 했죠. 타쿠씨, 눈을 떠보세요. 수술은 아주 훌륭하게 끝났습니다. 자, 거울 한번 보시죠. 당신 자신도 당신을 알아보지 못할걸요? 보리를 맡으셨던 고아원의 선생님이신가요? 보리가 지금 많이 아픈 상태입니다. 보리 수첩에 적힌 전화번호가 선생님 분이었어요. 아, 네, 맞습니다. 보리는 어떤가요? 보리가 선생님을 많이 찾고 있어요. 많이 의지했었나 봅니다. 혹시 실례가 안 된다면 네네, 바로 그쪽으로 가겠습니다. 선생님 너무 착했었어. 잔인한 실수를 했던 걸까? 네가 한 거야, 네가. 불법 의료행위 사건의 용의자가 검거되었습니다. 오. 현재 그는 모든 혐의를 전면 부인하고 있으며 현대. 인간의 의지와 정신력은 어떤 고통도 극복할 수 있다는 비정상적인 주장을 반복하고 있습니다. 또한 과거 잔혹한 인체 실험을 미화하는 발언까지 이어지고 있어 정신감정을 병행할 예정입니다. 내가 그 지금 정신감정 죽은 거 아니야? 아니, 제 진짜 마지막에는 어. 새하얀 방으로 바뀌고 그럴 수도. 뭐 첫날이니까. 문 열어주면 돼요. 데이 2 보자. 렛츠고. 선생님 인형은 뭘로 나올까? 그것도 궁금하긴 해. 선생님 인형은 어디에 있을까? 어! 왜? 스카우트 원래 왜 분위기가 이래졌대? 저 안 거실에 불 없어졌어. 켜봐라. 거실? 어? 켜졌다. 근데 여기만 분위기가 발라진 채로 그대로인데 여기? 안 사라지니까 약 먹긴 해야 될 듯? 오!
그림이 바뀌었어 뒤에. 이 그림들도 한번 뭔가 선생님 머리가 선생님 인형이 제일 정성이 없어. 선생님 인형 너무 대충 만들었어. 너무해. 어? 어라? 약약약약약약약약약약 먹었어요. 움직였어 방금. 쫓아오는 게 분명해. 어휴. 어. 큰일 날 뻔. 진짜 소리 지르. 뭐야? 우는 천사인가? 정신 그 뭐야 팔 못 움직이게 하는 그것 같은데? 그러게. 우는 천사야. 그 우압군 그 로봇 아니야? 걔랑 똑같이 생겼잖아. 마파고는 그달려 있어. 아래 먹어라 그냥. 으휴. 너무 무섭다. 쫓아오는 게 제일 싫어. 집을 찾지도 못했네. 선생님 뭐 다리라도 있는지 뭐라도 있는지. 몸이다. 보리를 통해 알게 된 고물한 선생이 자꾸 마음에 남았다. 남편의 사업 실패, 아들의 입시 낙방 같은 소문 속에서도 아이들에게는 늘 따뜻한 미소를 지어주던 사람. 그런 그녀가 왜 사이비 종교에 빠졌을까? 사이비 종교는 그 여자가 빠진 거구나. 인형 찾았으면 굳이 이거 필요 없지 않나? 그 달라진 거가 있을 수도 있으니까. 원래 이게 되게 맑았나? 불이 안 켜져 씨발. 그래. 엥? 원래 이거 있었나? 모르겠다. 응? 소리가 왜 현관문이 아니라? 그니까 왜 저기서 나오는 거 같냐? 응? 뭐지? 왜 현관이 아닌 거 같냐? 응? 안 두들리는데? 저쪽에서 소리도 안 듣는데? 어! 가셨나? 이건 약 먹어야지. 데이식스. 진짜 보리한테만 애정 가득한 거 아님? 인형 제일 정성 있어. 오, 이거 무당. 개웃기네. 인형 없나? 어이가 없어서 웃음이 나네. 저건 뭐 사라지지도 않았으니까 약 먹는 건 확실하고. 응? 순간 소리가 들려서 놀랐다. 그녀가 불운을 이겨낼 힘을 가졌다면 보리의 소지춤에서 연락처를 알아냈고 가졌으면 했다. 보리가 아프다는 핑계로 그녀를 오게 됐다. 뭘까?
다 모이겠다. 응. 다 모았다. 어? 바닥에 쪽지가 있어. 수술 기록 일지. 신성한 문양을 각인한 부적을 새겨 행운을 오게 한 다소 환각 증세가 있었다. 어! 그럼 뭐 이제 가도 되잖아. 아, 손 보고 깜짝 놀랐네. 누군데? 안녕 보리야. 약 먹기 털어넣어. 마지막 날. 뿌뿌뿌뿌뿌. 뭐 별거 없잖아. 어잉? 왜 마지막 날에? 아우. 뭔데? 어? 왜? 아니 왜? 어? 뒤에 공간 있는 줄. 거울 뒤에 공간 있어요. 있네. 어쨌든 들어가진 못하니까 다행이다. 심장이 진짜 개빨리 뛰어. 아파. 오빠 진짜 만져볼래? 제 심장 개빨리 뛰어. 보이지 않는다. 인형이 안 보인다고? 이게 원래 까맣구나. 이제 또 다시 바이크로 나갈 수 있을 걸까? 말 듣고요. 개 깜짝 놀랐어. 마우스 던져버렸어. 팬이에요. 어디지? 당신들이 왜 여기에? 이게 뭐야? 나한테 왜 그러는 거야? 이거 풀어! 당장! 네가 먹은 약은 천천히 네 뇌를 갉아먹는 독이었어. 환각에 빠져 허우적대는 네 모습을 보는 게 정말 즐거웠지. 우리가 겪었던 고통과 절망, 이젠 네 살과 뼛속까지 스며들 거야. 넌 구원자가 아니야. 모발이식 잘못해서 입에 잘. 네 탐욕이 우리를 이렇게 오마리시를 만들었고, 입에다 해준 거야. 그래. 우린 이제 네 악몽이 될 거야. 기대해. 우리 작품을. 이노부 세트도 2000년 서울. 끔찍한 인체 실험의 가해자가 실종됐다고요? 그렇습니다. 종신형을 받았던 김모 씨가 10년 전 논란 속에 가석방된 뒤 흔적도 없이 사라졌습니다. 가석방 배경에 윗선과의 의료 기록 거래 의혹도 있었죠. 네, 당시 인권단체들은 결정을 강하게 반발했고 실종 이후엔 유족이 납치했을 가능성까지 제기됐었습니다. 그로 인해 그의 과거가 다시 재조명을 받았었죠. 인체 실험이라는 이름 아래 자행된 잔혹한 범죄들 말입니다. 사람이 사람에게 그런 짓을 할 수 있다니 믿기 어렵습니다. 네, 결국 이 사건은 미제로 남았고 김 씨의 행방은 여전히 오리무중입니다. 과연 그는 어디에 있는 걸까요? 이상 사건 파일이었습니다. 똑같이 당했네. 정말 김 씨는 어떻게 된 걸까요? 글쎄요, 아마도 제 명예는 못 살았을 겁니다. 솔직히 그런 사람은 똑같이 잔인하게 벌 받아야죠. 찍고 망가뜨리고 토막내고
강한 만큼, 아니 그 이상으로 똑같이 최대한 고통스럽게 해줄 겁니다. 저라면요. 잘 뭘 만들었다. 저랬다고 눈을 치켰다. 그 자식. 그러니까. 되게 잘 만들었다. 김광복은 응. 한자 몰랐으면 그래도 이거 크레딧 안 봐도 된다. 얘. 그만. 오, 남은 환각 이만큼이나 있어. 발견한 숨은 환각? 숨은 환각도 있나봐. 뭐 한다는? 무한 그런 거는 반복 다 모드. 잠깐만, 확인 좀.